예, 안녕하세요. 예, 반갑습니다. 오늘이 2024년 11월 14일입니다. 산에는 이렇게 단풍이 노랗게 물들고 있습니다. 오늘 산도배를 좀 채취 좀 한다고 해서 이렇게 나무 위에까지 올랐습니다. 저 위쪽으로 보면 돌배가 좀 많이 달려 있습니다. 이 나무 높이가 약 한 20m 이상은 됩니다. 이렇게 이게 숲이 이제 큰 나무들에 끼어가지고 높이 자라야만 이게 생존을 할 수 있기 때문에 이 돌배나무도 이렇게 20m 이상 이렇게 자라기 때문에 이렇게 나무 위에 올라와서 위험을 감수하지 않으면 이 돌배를 채취할 수 없습니다. 이 야생으로 자라는 이런 이제 산돌배 같은 경우에는 야생동물의 그 서식지 반경에서 노루나 멧돼지에 의한 그 배설물에 의해서 발효된 씨앗이기 때문에 이 산에 다니면서 돌배를 수십 그루 보는데 그 맛이 다 다릅니다. 일주로 같지 않고 조금씩 다 그 자생지마다 나무마다 다 맛이 신맛과 단맛, 떫은 맛 그리고 향기 등 조금씩 다 다릅니다. 그렇기 때문에 돌배접을 짜시는 분들께서는 똑같지 않다는 것만 알고 계시면 됩니다. 예, 좀 채집을 해서 안전하게 또 확산하고 접을 내리서 가로 접어들면서 폐기관지, 기침, 감기, 비염, 천식, 축농증, 당뇨, 그게 또 각종 폐질환 등의 아주 명약인 산돌배접을 따라서 꼭 필요하신 분들에게 공급하도록 하겠습니다. 예, 감사합니다. 금태선 약주입니다.